డాక్టర్ 𝗍𝗵 కోనసీమ జిల్లాలో ఆలమూరు, రావులపొలం, కొత్తపేట మండలాల్లోని లంక గ్రామాలు జల దిగ్బంధంలో ఉన్నాయి. ఆ గ్రామాల చుట్టూ వరద నీరు చేరడంతో గ్రామ ప్రజలు బిక్కుబిక్కుమంటూ కాలం గడుపుతున్నారు. ఇప్పటికే పంట పొలాలన్నీ ముంపుకు గురయ్యాయి. అధికార యంత్రాంగం ముందు జాగ్రత్త చర్యలు చేపట్టింది. ప్రజలకు వైద్య శిబిరాన్ని ఏర్పాటు చేస్తుంది. అలాగే పశువులకు కూడా మరో వైద్య శిబిరాన్ని సంబంధిత శాఖ అధికారులు ఏర్పాటు చేశారు. విలువైన పాడి పశువులను రైతులు పొలాల నుంచి సురక్షిత ప్రాంతాలకు తరలించారు. బాహ్య ప్రపంచంతో ఆ గ్రామానికి సంబంధాలు తెగిపోయి రాకపోకలు కూడా నిలిచిపోయాయి. నాకు ఎటువంటి బాధ లేదు. ఇప్పుడు షెల్టర్ లోకి రాను అంటే ఓకే, కానీ స్నేక్ వెనం బైట్ వెనం బైట్ అమ్మా ఇది పడుతుందా స్నేక్